Good morning to all. Welcome to the digital class, Board of Intermediate Education, Telangana State, Hyderabad. My name is A. Jamuna. I am working at Government Junior College, Girls, Khammam. Course name, Insurance and Marketing. Course code 214. Subject, Retail Marketing. Paper 1, Unit 5th, Pricing and Promotion. Pricing in a climate where consumers have come to expect deeper and deeper price cuts and promotional give, always it is important to work out a pricing and promotions strategy that works both for the company and its consumers. Price is the amount a customer pays for the product. The price is very important as it determines the company profit and hence survival. Adjusting the price has a profound impact on the marketing strategy and depending on the price elasticity of the product. Often it will affect the demand and sales as well. The marketer should set a price that complements the other elements of marketing mix. Dara vinyogadarulu adhika darala tagginpulanu mariyu protsahakalanu aashinche vatavaranamlo samstha dani vinyogadarula kosamu vastuvu dara mariyu protsahakala vyuhanni రూపొందించడం చాలా ముఖ్యం. ఉత్పత్తి అయిన వస్తువు కోసం వినియోగదారుడు చెల్లించే మొత్తాన్నే ధర అని అంటారు. కంపెనీ లాభం మరియు సంస్థ మనగడను నిర్ణయించడానికి ధర చాలా ముఖ్యము. ధరను సర్దుబాటు చేయడము మార్కెటింగ్ వ్యూహంపై తీవ్ర ప్రభావాన్ని చూపుతుంది మరియు ఉత్పత్తి సాంద్రతపై ధర ఆధారపడి ఇది డిమాండ్ను మరియు అమ్మకాలను కూడా ప్రభావితం చేస్తుంది. మార్కెటింగ్ మిక్స్ యొక్క ఇతర అంశాలను ప్రోత్సాహకాలను ధరను అమ్మకందారుడు నిర్ణయించాలి. ధర అంటే ఒక వస్తువును ఉత్పత్తి చేయడానికి లేదా తయారు చేయడానికి ముడి పదార్థాలను ఉపయోగించి వస్తువును ఉపయోగించడం ద్వారా ఆ ముడి పదార్థాలకు అయ్యే ఖర్చులను ఉత్పత్తిదారుడు ధరగా నిర్ణయించడం జరుగుతుంది. ప్రమోషన్ ఇట్ ఈస్ ఆల్ ఆఫ్ ద మెథడ్స్ ఆఫ్ కమ్యూనికేషన్ దట్ ఏ మార్కెటర్ మే యూస్ టు ప్రొవైడ్ information to different parties about the product. Promotion comprises elements such as advertising, public relations, personal selling, and sales promotions. Advertising covers any communication that is paid for cinema, commercial, radio, and internet. Advertisement through print media and billboards. Public relations is where the communication is not directly paid for and includes press releases, sponsorship deals, exhibitions, conferences, seminars, or trade fairs and events. Protsahakalu. Protsahakalu ante ఉత్పత్తి వస్తువుల గురించి వివిధ వినియోగదారులకు వస్తు సమాచారాన్ని అందించడానికి విక్రయదారుడు ఉపయోగించే అన్ని కమ్యూనికేషన్ పద్ధతులను ప్రోత్సాహకాలలో ప్రకటనలు, ప్రజా సంబంధాలు, వ్యక్తిగత అమ్మకాలు మరియు ప్రమోషన్లు వంటి అంశాలు ఉంటాయి. సినిమా, వాణిజ్య, రేడియో మరియు ఇంటర్నెట్ ప్రకటనల నుండి ప్రింట్ మీడియా మరియు బిల్ బోర్డుల ద్వారా చెల్లించే ఏదైనా కమ్యూనికేషన్ను ప్రకటనలు వర్తిస్తాయి. కమ్యూనికేషన్ అనేది నేరుగా చెల్లించబడినవి మరియు పత్రికా ప్రకటనలు, స్పాన్సర్షిప్ ఒప్పందాలు, ప్రదర్శనలు, సమావేశాలు, సెమినార్లు లేదా వాణిజ్య ఉత్సవాలు మరియు సంఘటనలను కలిగి ఉన్న ప్రజా సంబంధాలే ఈ ప్రోత్సాహకాలు. ఒక వస్తువును తయారు చేసిన తర్వాత అది మార్కెట్లోకి రావడానికి ఈ ప్రోత్సాహకాలు అనేటివి ఉపయోగపడుతుంది. నెక్స్ట్ టాపిక్ ఫ్యాక్టర్స్ డిటర్మైనింగ్ ప్రైసింగ్. డిటర్మినేషన్ ఆఫ్ ద ప్రైసెస్ డిపెండ్స్ ఇంటర్నల్ అండ్ ఎక్స్టర్నల్ ఫ్యాక్టర్స్. ప్రైసింగ్ గోల్స్
represents internal policy, also price policy should be aligned and several other factors. Demand is the key determinant for market-oriented company. Demand is the starting point for all activities. Simply, the average customer will be demand different product quantities depending on price. Law of the market says the demand and price are counter proportional. Competitions as a significant influence to price determination of market oriented companies. Prices need to be adjusted in order to address the competition. Every company should research market and competition prior to launch of the new product based on the market survey and the strength of the company. The prices can be the same, lower or higher. Next topic ఏంటంటే ధర నిర్ణయించే అంశాలు. ధర నిర్ణయించే అంశాలు. ధర నిర్ధారణ అంతర్గత మరియు బాహ్య కారకాలపై ఆధారపడి ఉంటుంది. ధరల లక్ష్యాలు అంతర్గత విధానాన్ని సూచిస్తాయి. ధర విధానాన్ని కూడా సర్దుబాటు చేయాలి మరియు అనేక ఇతర అంశాలు ఉండాలి. మార్కెట్ ఆధారిత సంస్థకు డిమాండ్ కీలకమైనది. అన్ని కార్యకలాపాలకు డిమాండ్ ప్రారంభ స్థానము. ధరను బట్టి సగటు కస్టమర్ డిమాండ్ వివిధ రకాల ఉత్పత్తి పరిమాణాలను మార్కెట్ చట్టం ప్రకారం డిమాండ్ మరియు ధర లేదా దామాష నిల్వల ప్రకారము మార్కెట్ ఆధారిత కంపెనీల ధర నిర్ణయానికి గణనీయమైన ప్రభావంగా సంపీడనాలు పోటీని పరిష్కరించడానికి ధరను సర్దుబాటు చేయాలి. ప్రతి సంస్థ కొత్త ఉత్పత్తి యొక్క ప్రారంభించడానికి ముందు మార్కెట్ మరియు పోటీని పరిశోధించాలి. మార్కెట్ సర్వే మరియు సంస్థ యొక్క బలము ఆధారంగా ధరలు తక్కువ లేదా అంతకంటే ఎక్కువ ఒకే విధంగా ఉంటాయి. ధర నిర్ణయించే అంశం అంటే ఒక వస్తువు దానికి సంబంధించిన సేవల సమూహాన్ని పొందడానికి అవసరమైన ద్రవ్యాన్ని మాత్రమే ధర అని అంటారు. ఈ ధర నిర్ణయించే అంశాల ద్వారా మార్కెట్లోకి వస్తువు మార్కెట్ యొక్క వస్తువు ధరను బట్టి కస్టమర్ యొక్క డిమాండ్ను మనం అంచనా వేయడానికి ఉంటుంది. Cost while demand and competition are external factors, the cost are internal. The cost must be embedded in every stage of price determination process. There are several methods of cost embedding into price. First one, cost plus. Second one, markup. Third one, target return method. Fourth one, profit. Fifth one, break-even analysis. ఉత్పత్తి వ్యయము డిమాండ్ మరియు పోటీలు బాహ్య కారకాలు అయితే ఖర్చు అంతర్గతంగా ఉంటుంది. ధరల నిర్ణయ ప్రక్రియ యొక్క ప్రతి దశలో ఖర్చులు పొందుపరచబడాలి. ధరను పొందుపరచడానికి అనేక పద్ధతులు ఉన్నాయి. అవి కింది విధంగా ఉన్నాయి. ఒకటి, ఖర్చులకు అదనంగా. రెండవది, మార్కప్. థర్డ్ వన్, టార్గెట్ రిటర్న్ పద్ధతి. ఫోర్త్, లాభము. ఫిఫ్త్, బ్రేక్ ఈవెన్ విశ్లేషణ. ఉత్పత్తి వ్యయము అంటే ఒక వస్తువును తయారు చేయడానికి బాహ్య కారకాలు, డిమాండ్ మరియు పోటీలు అయితే ఖర్చు అంతర్గతంగా ఉంటుంది. ముడి పదార్థాలను ఒక వస్తువును తయారు చేయడానికి ముడి పదార్థాలను సేకరించి ఆ ముడి పదార్థాల ఆధారంగా వస్తువుకు అయ్యే ధరను నిర్ణయించడం జరుగుతుంది. ఆ ధర అంతర్గతంగా ఉంటుంది. దాన్నే ఉత్పత్తి వ్యయం అని అంటారు. కాస్ట్ ప్లస్. కంపెనీ క్యాలిక్యులేట్స్ ద కాస్ట్ అండ్ ఇంక్రీజ్ ప్రైస్ ఫర్ ద స్పెసిఫిక్ ప్రాఫిట్. సెకండ్ వన్, మార్కప్. ప్రైస్ బేస్డ్ ఆన్ కాస్ట్ ఇంక్రీజ్డ్ ఫర్ అమౌంట్ ఫర్ ఆఫ్ స్పెసిఫిక్ మార్కప్ పర్సెంటేజ్. థర్డ్ వన్, టార్గెట్ రిటర్న్ మెథడ్. క్యాల్కులేటర్ రిక్వైర్డ్ మార్కప్ ఇన్ ఆర్డర్ టు అచీవ్ రిటర్న్ ఆన్ ఇన్వెస్ట్మెంట్. ప్రాఫిట్ మ్యాక్సిమైజింగ్ ఈజ్ ద ప్రైస్ వే ద మార్జినల్ ప్రాఫిట్ ఈక్వల్స్ మార్జినల్ కాస్ట్. బ్రేక్ ఈవెన్ అనాలసిస్ ఈజ్ ద నెంబర్ ఆఫ్ యూనిట్స్ సోల్డ్ దట్
generates profit that can cover cost. This point does not have profit nor loss. ఖర్చులు ఖర్చులకు అదనంగా ఫస్ట్ వన్ కంపెనీ నిర్దిష్ట లాభం కోసం ఖర్చు మరియు ధరను లెక్కిస్తుంది. ధర అనేది ధరను నిర్ణయించే సరళమైన పద్ధతి మరియు వ్యాపారం చేయడం వెనుక ఉన్న ప్రాథమిక ఆలోచనను సూచిస్తుంది. మీరు ఒక వస్తువును ఉత్పత్తి చేసినప్పుడు మీరు ఖర్చు చేసిన దానికంటే ఎక్కువ అమ్మడం ద్వారా ఈ కాస్ట్ ప్లస్ అనేది ఉపయోగపడడం జరుగుతుంది. సెకండ్ వన్ మార్కప్. నిర్దిష్ట మార్కప్ శాతం మొత్తానికి ధర ఆధారంగా ధర పెరిగింది. మార్కప్ అనేది మంచి లేదా సేవ యొక్క అమ్మకపు ధరను మరియు దాని యొక్క ధర మధ్య వ్యత్యాసాన్ని సూచిస్తుంది. ఇది ఖర్చు కంటే ఎక్కువ శాతంగా కూడా వ్యక్తీకరించబడుతుందని చెప్పవచ్చును. థర్డ్ వన్ టార్గెట్ రిటర్న్ పద్ధతి. పెట్టుబడిపై రాబడిని సాధించడానికి అవసరమైన మార్కప్ను లెక్కించడం జరుగుతుంది. ఫోర్త్ వన్ లాభము. ఉపాంత లాభము ఉపాంత వ్యయానికి సమానమైన ధర మార్గము. అంటే లాభం అంటే ఒక వస్తువును ఉత్పత్తి చేయడం ద్వారా అయ్యే ఖర్చు కంటే మనం అమ్మవలసిన ధర కూడా ఎక్కువగా ఉండాలి. ఆ ధర ఎక్కువగా ఉంటేనే మనకు లాభం అనేది ఒక వస్తువును అమ్మడం ద్వారా లాభం అనేది వస్తుంది. ఫిఫ్త్ వన్ బ్రేక్ ఈవెన్ విశ్లేషణ. బ్రేక్ ఈవెన్ అనాలిసిస్ అంటే ఖర్చును భరించగలగా లాభాలను ఉత్పత్తి చేసే యూనిట్ను అమ్మిన సంఖ్య. ఈ పాయింట్ లాభం లేదా నష్టం కలగదు. బ్రేక్ ఈవెన్ అనాలిసిస్ అంటే ఒక సంస్థ ఇది ఒక సంస్థకి ఇది ఒక ఆర్థిక పరికరము. ఒక సంస్థ లాభాల్లో ఉందా లేదా నష్టాల్లో ఉందో తెలుసుకోవచ్చు ఈ విశ్లేషణ ద్వారా. లైఫ్ సైకిల్ ప్రైసింగ్ అప్రోచ్ అనాలసిస్. లైఫ్ సైకిల్ ప్రైసింగ్ అప్రోచ్ అనాలసిస్ మీన్స్ ఎంటరింగ్ ఫేజ్ యూజువల్లీ రిక్వైర్స్ హయ్యర్ సేల్స్ ప్రైజెస్ ఇన్ ఆర్డర్ టు పే బ్యాక్ ఇనీషియల్ డెవలప్మెంట్ కాస్ట్. ఆల్సో కస్టమర్స్ ఆర్ విల్లింగ్ టు పే మోర్ ఫర్ న్యూ ప్రోడక్ట్. సెకండ్ వన్ గ్రోత్ ఫేజ్ ఈజ్ బ్రింగింగ్ ద మార్కెట్ స్టెబిలైజేషన్ ప్రైసెస్ ఆర్ మోర్ ఆర్ లెస్ స్టేబుల్. థర్డ్ వన్ సాచురేషన్ ఫేజ్ leads to price decline due to competition entrance and loss of consumers interest. Fourth one declining phase is the last part of product life cycle. Prices are still going down. Sales channels have the different shopping occasions. Consequently the pricing is adjusted to sales channel. For example, the same products are cheaper in hypermarket than an petrol station. Government is usually doing not interface into price determination. Still government is influencing pricing since the taxes and custom duties are the part of the price. ధర నిర్ణయించే అంశాలలో జీవిత చక్ర ధరల విధాన విశ్లేషణ కూడా చాలా ముఖ్యమైనది. జీవిత చక్ర ధరల విధాన విశ్లేషణ ఫస్ట్ వన్ కస్టమర్లు కొత్త ఉత్పత్తి కోసము ఎక్కువ చెల్లించడానికి సిద్ధంగా ఉన్నప్పుడు ప్రారంభ అభివృద్ధి ఖర్చులను తిరిగి చెల్లించడానికి సాధారణంగా ప్రారంభ దశలో అధిక అమ్మకపు ఖర్చులను ధరలు అవసరం అవుతాయి. ధరలు ఎక్కువ లేదా తక్కువ స్థిరంగా ఉన్నప్పుడు మార్కెట్ వృద్ధి దశ స్థిరీకరణను తీసుకొస్తుంది. పోటీ ప్రవేశము మరియు వినియోగదారుల ఆసక్తి కోల్పోవడం వల్ల ధర క్షీణతకు దారితీస్తుంది. ఫోర్త్ వన్ ఉత్పత్తి జీవిత చక్రంలో ధర క్షీణిస్తున్న దశ చివరి భాగము. షాపింగ్ సందర్భంగా అమ్మకాల పంపిణీ ప్రోత్సాహకాలు ఉంటాయి. పర్యవసానంగా ధర అమ్మకాల పంపిణీకి సర్దుబాటు చేయబడుతుంది. పెట్రోల్ స్టేషన్ కంటే హైపర్ మార్కెట్లో అదే ఉత్పత్తిలో చౌకగా ఉంటాయి. ప్రభుత్వము సాధారణంగా ధర నిర్ణయానికి జోక్యం చేసుకోదు. ఇప్పటికీ ప్రభుత్వం పన్నులు మరియు కస్టమ్స్ సుంకాల ధరల్లో భాగమైనందున ధరలను ప్రభావితం చేస్తుంది. ఈ జీవిత చక్ర ధరల విశ్లేషణ ఉంటే
ఒక వినియోగదారుడు ఒక కొత్త వస్తువును ఉత్పత్తి చేయడానికి సిద్ధంగా ఉన్నప్పుడు ప్రారంభ అభివృద్ధి ఖర్చులను తిరిగి చెల్లించడానికి అమ్మకపు ధరలు అనేది అవసరం అవుతాయి. ధరలు ఎక్కువగా లేదా తక్కువగా ఉన్నప్పుడు మార్కెట్ వృద్ధి దశ అనేది స్థిరంగా ఉంటుంది. పోటీ ప్రవేశము మరియు వినియోగదారుల ఆసక్తి కోల్పోవడం వల్ల కూడా ధర అనేది క్షీణిస్తుంది. అంటే ఒక వస్తువుకి ఎక్కువగా పోటీ ఉన్నా లేదా వినియోగదారులు వస్తువులను కొనడానికి ఆసక్తి చూపకపోయినా కూడా ధర అనేది క్షీణిస్తుంది. ఉత్పత్తి జీవిత చక్రంలో ధర క్షీణిస్తున్నది చివరి భాగం అవుతుంది. అమ్మకాల పంపిణీ ప్రోత్సాహకాల వల్ల షాపింగ్ అనేది ఎక్కువగా వినియోగదారులు చేయడానికి అవకాశం ఉంటుంది. పెట్రోల్ స్టేషన్లో కంటే హైపర్ మార్కెట్లో అదే ఉత్పత్తులు చౌకగా దొరుకుతాయి. ప్రభుత్వము సాధారణంగా ధర నిర్ణయించడానికి జోక్యం చేసుకోదు, ఎందుకంటే అది పన్నులు మరియు కస్టమ్స్ సుంకాలలో భాగం అవుతుంది కాబట్టి ధరలను ప్రభావితం చేస్తుంది. వి విల్ డిస్కస్ ద నెక్స్ట్ టాపిక్, టైప్స్ ఆఫ్ సేల్స్ ప్రమోషన్. టైప్స్ ఆఫ్ సేల్స్ ప్రమోషన్ మీన్స్ సేల్స్ ప్రమోషనల్ ఆర్ యూజ్డ్ యాజ్ ఏ వే టు అట్రాక్ట్ అటెన్షన్ టు యువర్ బిజినెస్ ఈజ్ ప్రొవైడ్ ఆన్ ఇంటెన్సివ్ ఫర్ ఏ కస్టమర్ టు టేక్ ఏ డిజైర్డ్ యాక్షన్. సేల్స్ ప్రమోషన్ టిపికల్లీ లాస్ట్ ఫర్ ఏ స్పెసిఫైడ్ టైమ్ పీరియడ్ అండ్ ఆర్ డిజైన్డ్ టు అచీవ్ ఏ డిఫైన్డ్ పర్పస్ లైక్ హెల్పింగ్ టు లాంచ్ ఏ న్యూ బిజినెస్ ల్యూరింగ్ కస్టమర్స్ అవే ఫ్రమ్ ఏ కాంపిటీటర్. ఏ వెరైటీ ఆఫ్ సేల్స్ ప్రమోషన్ టైప్స్ ఆర్ అవైలబుల్ టు స్మాల్ బిజినెస్ ఓనర్స్. దీస్ ఆర్ టైప్స్ ఆఫ్ సేల్స్ ప్రమోషన్స్. ఫస్ట్ వన్ డెమోస్ అండ్ శాంప్లింగ్, సెకండ్ వన్ కూపన్స్, థర్డ్ వన్ ప్రైస్ రిడక్షన్, ఫోర్త్ వన్ ఫ్రీ ప్రోడక్ట్స్. మనము తెలుసుకోబోయే అంశము అమ్మకపు ప్రోత్సాహకాల రకాలు. అసలు అమ్మకపు ప్రోత్సాహకాల రకాలు అంటే ఏంటో చూద్దాం. అమ్మకపు ప్రోత్సాహకాలు మీ వ్యాపారం వైపు దృష్టిని ఆకర్షించే మార్గంగా ఉపయోగపడతాయి. కస్టమర్ కోరుకున్న చర్యను తీసుకోవడానికి ఇంటెన్సివ్ను అందిస్తుంది. అమ్మకాల ప్రమోషన్లు సాధారణంగా ఒక నిర్దిష్ట కాలానికి ఉంటాయి మరియు కస్టమర్లను పోటీదారుల నుండి దూరం చేసే కొత్త వ్యాపారాన్ని ప్రారంభించడంలో సహాయపడడం వంటి నిర్వచించబడిన ప్రయోజనాన్ని సాధించడానికి రూపొందించబడతాయి. చిన్న వ్యాపార యజమానులకు వివిధ రకాల అమ్మకాల ప్రమోషన్ రకాలు అందుబాటులో ఉన్నాయి. అవి ఈ క్రింది విధంగా ఉన్నాయి. ఒకటి ప్రదర్శన మరియు నమూనా, సెకండ్ వన్ కూపన్లు, థర్డ్ వన్ ధర తగ్గింపు, ఫోర్త్ వన్ ఉచిత ఉత్పత్తులు. అమ్మకపు ప్రోత్సాహకాలు అంటే వినియోగదారుడు ఒక కొత్త వస్తువును మార్కెట్లోకి ప్రవేశపెట్టినప్పుడు ఏంటి వినియోగదారుల యొక్క దృష్టిని ఆకర్షించడానికి కస్టమర్ కోరుకున్న చర్యలను తీసుకోవడానికి ఈ యొక్క అమ్మకందారుడు ఇంటర్న్స్లోనే అందించడం జరుగుతుంది. అమ్మకాల ప్రమోషన్లు సాధారణంగా ఒక నిర్దిష్ట కాలానికి ఉంటాయి మరియు కస్టమర్లను పోటీదారుల నుండి ఏమంటారు వినియోగదారులు ఎక్కువ పోటీదారుల దగ్గర నుండి వస్తువులను కొనుగోలు చేయకుండా ఉండడానికి ఎవరైతే అమ్మకం మార్కెట్లోకి కొత్త వస్తువును ఉత్పత్తి చేస్తున్నాడో ఆ అమ్మకందారుడు వస్తువుని వినియోగదారులకు అందించడానికి ఈ అమ్మకపు ప్రోత్సాహాలను ఇవ్వడానికి ముందుకు వస్తూ ఉంటాడు. డెమోస్ అండ్ శాంప్లింగ్. ఫస్ట్ వన్ అకార్డింగ్ టు ద బిజినెస్ ఓనర్ టూల్ కిట్ వెబ్సైట్ 51% ఆఫ్ షాపర్స్ పర్చేస్డ్ ఏ ప్రోడక్ట్ దే నార్మల్లీ వుడ్ నాట్ హ్యావ్ పర్చేస్డ్ వెన్ గివెన్ ఏ ఫ్రీ శాంపిల్. శాంపిల్స్ ఆర్ మోస్ట్ కామన్లీ యూజ్డ్ ఇన్ గ్రోసరీ స్టోర్స్ టు ఇంట్రడ్యూస్డ్ ఏ న్యూ ప్రోడక్ట్ న్యూ ఫుడ్ ప్రోడక్ట్. ఏ డెమో ఈజ్ అనదర్ ఫార్మ్ ఆఫ్ శాంప్లింగ్ వెన్ ఏ ప్రోడక్ట్ ఆర్ సర్వీస్ ఈజ్ డెమాన్స్ట్రేటెడ్ డ్యూరింగ్ యాక్చువల్ యూజ్. సెకండ్ వన్ కూపన్స్. కూపన్స్ కెన్ బి యూజ్డ్ యాజ్ ఏ వే టు అట్రాక్ట్ న్యూ కస్టమర్స్ ఆర్ టు డెవలప్ కస్టమర్ లాయల్టీ. మెయిల్ కూపన్స్ టు టార్గెటెడ్ హౌస్ హోల్డ్స్ యాజ్ అన్ ఇంటెన్సివ్ ఫర్ సమ్ వన్ టు షాప్ ఎట్ ద స్టోర్ ఆర్ పర్చేస్డ్ యువర్ ప్రోడక్ట్ ద కంపెనీ కెన్ ఆల్సో ప్లేస్ దెమ్ ఆన్ ప్రోడక్ట్స్ ఆన్ ద స్టోర్స్ షెల్వ్స్ టు ప్రొవైడ్ కస్టమర్స్ విత్ ఆన్ ఇమీడియట్ సేవింగ్స్
ఎట్ ద క్యాష్ రిజిస్టర్ ప్రదర్శన మరియు నమూనా. ఫస్ట్ వన్, వ్యాపార యజమాని టూల్ కిట్ వెబ్సైట్ ప్రకారం 51% మంది దుకాణదారులు ఉచిత నమూనా ఇచ్చినప్పుడు వారు సాధారణంగా కొనుగోలు చేయని ఉత్పత్తి కొనుగోలు చేశారు. కొత్త ఆహార ఉత్పత్తిని ప్రవేశించడానికి కిరాణా దుకాణాలలో నమూనాలు సాధారణంగా ఉపయోగిస్తారు. వాస్తవ ఉపయోగ సమయంలో ఒక ఉత్పత్తి లేదా సేవ ప్రదర్శించబడినప్పుడు డెమో అనేది నమూనా యొక్క మరో రూపంగా చెప్పవచ్చును. నమూనా అంటే వస్తువులలో కొంత భాగాన్ని లేదా ఒక యూనిట్ను వినియోగదారులకు ఉచితంగా ఇస్తే దాన్ని నమూనా అంటారు. ఇది కేవలం ఆ వస్తువును ఉపయోగించడం వలన వినియోగదారులకు వస్తువుల మీద మంచి అభిప్రాయం ఏర్పడి వస్తువులను కొనుగోలు చేయడం జరుగుతుంది. అప్పుడు అమ్మకందారుడికి ఏంటి అమ్మకాలు అనేది పెరగడం జరుగుతుంది. సెకండ్ వన్, కూపన్లు. కొత్త కస్టమర్లను ఆకర్షించడానికి కూపన్ ఒక మార్గంగా ఉపయోగపడుతుంది. కస్టమర్ విధేయతను పెంపొందించుకోవడం, దుకాణాల్లో ఎవరైనా షాపింగ్ చేయడానికి లేదా మీ ఉత్పత్తిని కొనుగోలు చేయడానికి ప్రోత్సాహకంగా లక్ష్యంగా ఉన్న గృహాలకు మెయిల్ కూపన్లు నగదు రిజిస్టర్ వద్ద వినియోగదారుల తక్షణ పొదుపులను అందించడానికి కంపెనీ వాటి స్టోర్ అల్మరాల్లో ఉత్పత్తులపై ఉంచవచ్చును. అసలు కూపన్లు అంటే ఏంటంటే, ఒక వస్తువుని మనం ఏదైనా ఎలక్ట్రానిక్ షాప్కి వెళ్ళినప్పుడు ఒక ఎలక్ట్రానిక్ వస్తువుని కొనుగోలు చేసినప్పుడు మనకి 500,000 కూపన్స్ అనేవి ఇవ్వడం జరుగుతుంది. మనం ఆ కూపన్లో మన యొక్క పేరు, అడ్రస్ అవన్నీ రాసి అక్కడ ఒక బాక్స్ ఉంటుంది. ఆ బాక్స్లో వేసినప్పుడు ఏమవుతుందంటే డ్రా తీయడం ద్వారా ఆ కూపన్లో ఎవరి పేరైతే ఉంటుందో వాళ్ళకి ఆ యొక్క వస్తువుకి సంబంధించిన గిఫ్ట్ని లేదా ఇవ్వడం జరుగుతుంది. దానినే కూపన్స్ అంటారు. ఆ కూపన్లను పెట్టడం ద్వారా వినియోగదారులు ఎక్కువగా ఆకర్షితులు అవుతూ ఉంటారు. నెక్స్ట్ థర్డ్ వన్, ప్రైస్ రిడక్షన్. ఏ ప్రైస్ రిడక్షన్ అలోస్ కస్టమర్స్ టు బై ద ప్రోడక్ట్ ఎట్ ద లోయర్ ప్రైస్ ఫర్ ఏ స్పెసిఫైడ్ పీరియడ్ ఆఫ్ టైమ్. ఏ ప్రైస్ రిడక్షన్ మే టేక్ ద ఫార్మ్ ఆఫ్ ఏ సెల్ ఆర్ అన్ ఇన్ స్టోర్ ఈవెంట్ లైక్ అన్ అన్అడ్వర్టైజ్డ్ స్పెషల్ ఆన్ సర్టెన్ ఐటమ్స్. ఎగ్జాంపుల్, ఇఫ్ ద కంపెనీ ఆపరేట్స్ ఏ డ్రై క్లీనింగ్ బిజినెస్ అండ్ ఏ న్యూ డ్రై క్లీనర్ ఓపెన్ సీ స్టోర్ డౌన్ ఆన్ ద స్ట్రీట్, ద కంపెనీ కెన్ ఆఫర్ ఏ ప్రైస్ రిడక్షన్ టు ల్యూర్ కస్టమర్స్ అవే ఫ్రమ్ ద న్యూ స్టోర్స్ గ్రాండ్ ఓపెనింగ్ ఈవెంట్. నెక్స్ట్ ఫోర్త్ వన్, ఫ్రీ ప్రోడక్ట్స్. గివింగ్ సంథింగ్ అవే ఈజ్ అనదర్ వే టు ల్యూర్ కస్టమర్స్ టు ద ప్లేస్ ఆఫ్ బిజినెస్. ఫర్ ద గ్రాండ్ ఓపెనింగ్ ఈవెంట్ ద కంపెనీ కెన్ ప్రొవైడ్ ఎవ్రీవన్ హూ అటెండ్స్ విత్ ఫ్రీ ఫుడ్ ఆర్ డ్రింక్ ఆర్ ఫ్రీ మర్చెండైజ్. ద కంపెనీ కెన్ ఆల్సో గివ్ అవే ఐటమ్స్ కంటైనింగ్ ద బ్రాండ్ ఆర్ స్లోగన్ సచ్ యాజ్ కాఫీ మగ్స్ ఆర్ టీ షర్ట్స్. థర్డ్ వన్, ధరల తగ్గింపు. ధర తగ్గింపు వినియోగదారులను నిర్ణీత కాలానికి తక్కువ ధరకు ఉత్పత్తిని కొనుగోలు చేయడానికి అనుమతిస్తుంది. ధర తగ్గింపు అనేది కొన్ని వస్తువులపై ప్రకటించని ప్రత్యేకత వంటి అమ్మకం లేదా స్టోర్ ఈవెంట్ యొక్క రూపాన్ని తీసుకోవచ్చు. ఎగ్జాంపుల్, ఒక కంపెనీ డ్రై క్లీనింగ్ వ్యాపారాన్ని నిర్వహిస్తుంటే కొత్త డ్రై క్లీనింగ్ వీధిలో ఒక దుకాణాన్ని తెరిస్తే కొత్త దుకాణాల గ్రాండ్ ఓపెనింగ్ ఈవెంట్ను వినియోగదారులను ఆకర్షించడానికి కంపెనీ ధర తగ్గింపును అందిస్తుంది. ఫోర్త్ వన్, ఉచిత ఉత్పత్తులు. ఉచిత ఉత్పత్తులను ఏదైనా ఇవ్వడం అనేది కస్టమర్లకు వ్యాపార ప్రదేశానికి ఆకర్షించడానికి మరొక మార్గం. గ్రాండ్ ఓపెనింగ్ ఈవెంట్ కోసం ఉచిత ఆహారం లేదా పానీయం లేదా ఉచిత సరుకులతో హాజరయ్యే ప్రతి ఒక్కరికి కంపెనీ అందించగలదు. కాఫీ కప్పులు లేదా టీ షర్ట్లు వంటి బ్రాండ్ లేదా నినాదాన్ని కలిగి ఉన్న వస్తువులను కూడా కంపెనీ ఇవ్వగలదు. ఏదైనా ఒక షాప్కి వెళ్ళినా లేదా ఏదైనా సెమినార్కి వెళ్ళినాం అనుకోండి, అక్కడ ఏమవుతుంది మనకి ఆ సెమినార్ జరిగిన తర్వాతన లేదా ముందు ఒక ఫైల్ ఇవ్వడం జరుగుతుంది. ఇలా ఉచిత ఎగ్జాంపుల్స్కి, ఉచిత ఉత్పత్తులకి ఎగ్జాంపుల్గా మనం చెప్పుకోవచ్చును. వి విల్ డిస్కస్ ద పబ్లిసిటీ. పబ్లిసిటీ మీన్స్ పబ్లిసిటీ ఈజ్ ద డెలిబరేట్ అటెంప్ట్ టు మేనేజ్ ద పబ్లిక్ పర్సెప్షన్ ఆఫ్ ఏ సబ్జెక్ట్. ద సబ్జెక్ట్ ఆఫ్ పబ్లిసిటీ ఇన్క్లూడ్స్ పీపుల్, గూడ్స్ అండ్ సర్వీసెస్, ఆర్గనైజేషన్ ఆఫ్ ఆల్ కైండ్స్, ఆల్ వర్క్స్ ఆఫ్ ఆర్ట్ ఆర్ ఎంటర్టైన్మెంట్. పబ్లిసిటీ ఈజ్ ద యాక్ట్ ఆఫ్ అట్రాక్టింగ్ ద మీడియా
attention and gaining visibility with the public is it necessarily needs the complement of the media. It cannot be done internally because it requires the attention of the public and it is the publicist that carries out publicity. Why PR is the strategic management function that helps an organization communicate, establish and maintain relation with the important audience. It can be done internally without the use of media. Vastu pracharam. Vastu pracharam ante వస్తు ప్రచారము అనేది ఒక విషయం యొక్క ప్రజల అవగాహనను నిర్వహించడానికి ఉద్దేశపూర్వక ప్రయత్నము. ప్రచార అంశంలో ప్రజలు వస్తువులు మరియు సేవలు అన్ని రకాల సంస్థ మరియు కళ లేదా వినోద రచనలు ఉన్నాయి. పబ్లిసిటీ అనేది మీడియా దృష్టిని ఆకర్షించడము మరియు ప్రజలతో దృశ్యమానతలను పొందడము. దీనికి తప్పనిసరిగా మీడియా యొక్క అభినందన అవసరం. ఎందుకంటే ఇది అంతర్గతంగా చేయలేము. ఎందుకంటే దీనికి ప్రచారకర్త యొక్క శ్రద్ధ అవసరము మరియు ఇది ప్రజాదరణ పొందినది. ఎందుక పిఆర్ ముఖ్యమైన ప్రేక్షకులతో సంస్థ కమ్యూనికేట్ చేయడానికి, స్థాపించడానికి మరియు సంబంధాన్ని కొనసాగించడానికి సహాయపడే వ్యూహాత్మక నిర్వహణే ఫంక్షన్. ఇది మీడియాను ఉపయోగించకుండా అంతర్గతంగా చేయవచ్చు. వస్తు ప్రచారం అనేది ఒక వస్తువును ఉత్పత్తి చేసిన తర్వాత మార్కెట్లోకి తీసుకురావడానికి ఈ వస్తు ప్రచారం అనేది చాలా ఉపయోగపడుతుంది. అది ఆ ప్రచారం అనేది ఏ రకంగానైనా ఉండొచ్చు, టీవీలో కానీ, రేడియోలో కానీ, లేకపోతే పేపర్ కానీ, వస్తు ప్రదర్శనలు కానీ, లేకపోతే డెమోస్ కానీ, సెమినార్స్ కానీ, ఎగ్జిబిషన్స్ కానీ, ఇలా ఏ రకంగా అయినా కూడా ఒక వస్తువును ప్రచారం చేయడానికి ఈ ప్రచార సాధనాలు ఉపయోగపడడం జరుగుతుంది. వి విల్ డిస్కస్ ద నెక్స్ట్ టాపిక్, ప్రమోషనల్ టాక్టిక్స్. ప్రమోషనల్ టాక్టిక్స్ ఫ్రమ్ ఏ మార్కెటింగ్ పర్స్పెక్టివ్ పబ్లిసిటీ ఈజ్ వన్ కాంపోనెంట్ ఆఫ్ ప్రమోషన్, విచ్ ఈజ్ వన్ ఆఫ్ ద కాంపోనెంట్ ఆఫ్ మార్కెటింగ్. ద అదర్ ఎలిమెంట్స్ ఆఫ్ ద ప్రమోషనల్ మిక్స్ ఆర్ advertising, sales promotion, direct marketing and personal selling. Example of promotional tactics: art exhibition, event sponsorship, arrange a speech or talk, make an analysis or prediction, conduct a poll or survey. Prachara vyuhalu. Prachara vyuhalu ante marketing drukpadamlo pracharam anedi oka promotion యొక్క ఒక భాగము. ఇది మార్కెటింగ్ యొక్క ప్రమోషనల్ మిక్స్ లేదా అడ్వర్టైజింగ్, సేల్స్ ప్రమోషన్, డైరెక్ట్ మార్కెటింగ్ మరియు పర్సనల్ సెల్లింగ్ యొక్క ఇతర అంశాలు. ప్రచార వ్యూహంకి ఎగ్జాంపుల్ ఆర్ట్ ఎగ్జిబిషన్, ఈవెంట్ స్పాన్సర్షిప్, ప్రసంగం లేదా చర్చను ఏర్పాటు చేయడము, విశ్లేషణ లేదా అంచనా వేయడము, పోల్ లేదా సర్వేని నిర్వహించడము. ఈ ప్రచార వ్యూహాలు అని అంటే వీటి ద్వారా ఉత్పత్తి అయిన వస్తువులను వినియోగదారులు కొనుగోలు చేయడానికి ఇవి ఉపయోగపడతాయి. ఆర్ట్ ఎగ్జిబిషన్స్ అంటే మనం చూస్తూనే ఉంటాము, ఎగ్జిబిషన్స్ జరుగుతూ ఉంటాయి, అక్కడ వస్తువులను కొనుగోలు చేయడానికి వినియోగదారులు పోటీపడి వస్తూ ఉంటారు. ఈవెంట్ స్పాన్సర్షిప్ లేదా ప్రసంగం లేదా చర్చను ఏర్పాటు చేయడం. ఒక ప్రసంగం చేయడం ద్వారా ఒక వస్తువు గురించి, దాని యొక్క ఉత్పత్తి గురించి తెలుసుకోవాల్సిన ఆవశ్యకత ఉంటుంది. విశ్లేషణ లేదా అంచనా వేయడము, పోల్ లేదా సర్వే నిర్వహించడం, ఇవి అన్నీ కూడా ప్రచార వ్యూహాలకు ఎగ్జాంపుల్గా చెప్పవచ్చును. వీటి ద్వారా వినియోగదారుడు వస్తువుల గురించి తెలుసుకొని ఆ వస్తువులను కొనుగోలు చేయడానికి సిద్ధపడతాడు. తద్వారా అమ్మకందారుడికి ఈ ప్రచార వ్యూహాలు చాలా ఉపయోగపడడం జరుగుతుంది. షార్ట్ క్వశ్చన్స్. ప్రతి క్వశ్చన్కి టూ మార్క్స్ ఉంటాయి. ఫస్ట్ వన్, డిఫైన్ ప్రైసింగ్. సెకండ్ వన్, వాట్ ఈజ్ మీన్డ్ బై సేల్స్ ప్రమోషన్. థర్డ్ వన్, డిఫైన్ పబ్లిసిటీ. ఫోర్త్ వన్, మెన్షన్ ఎనీ ఫోర్ ఎగ్జాంపుల్స్ ఆఫ్ ప్రమోషనల్ టాక్టిక్స్. ఫస్ట్ క్వశ్చన్, ధరను నిర్వహించండి. సెకండ్ వన్, అమ్మకాల ప్రోత్సాహకాలు అంటే ఏమిటి. థర్డ్ వన్, పబ్లిసిటీ
ని నిర్వహించండి. ఫోర్త్ వన్, ప్రచార వ్యూహాలకు ఏదైనా నాలుగు ఉదాహరణలు పేర్కొనండి. లాంగ్ క్వశ్చన్స్, ప్రతి క్వశ్చన్కి 6 మార్క్స్ ఉంటుంది. ఫస్ట్ క్వశ్చన్, ఎక్స్ప్లెయిన్ ద ఫ్యాక్టర్స్ ఆఫ్ డిటర్మైనింగ్ ప్రైసింగ్. సెకండ్ వన్, ఎక్స్ప్లెయిన్ డిఫరెంట్ టైప్స్ ఆఫ్ సేల్స్ ప్రమోషన్. ఫస్ట్ క్వశ్చన్, ధర నిర్ణయించడానికి గల కారకాలను వివరించండి. సెకండ్ వన్, అమ్మకాల ప్రోత్సాహకాల యొక్క వివిధ రకాలను వివరించండి. థ్యాంక్ యూ ఫర్ వాచింగ్.